당신이 날 떠난 줄 알았어요. 나한테 설명할 기회를 좀 줘요. 상관없어. 당신도 내 말을... 당신이 왜 그랬는지 안 알고 있어. 그리고 내가 어떤 남자였는지도 잘 알아. 이 섬에 오기 전에 내가 당신에게 냉정하게 대하고 당신보다는 이를 선택하나였어. 하여튼 이 모든 것들이 다 나 때문이야. 그거 잘 알아. 그래서 내가 당신은 용서해. 자, 락한테 당신하고 같이 갈 거야. 더 이상 그곳에 가고 싶지 않아요. 왜? 줄리엣 말이 맞았어요. 무슨 일이 있어도 우린 이 섬을 떠나가야 돼요. 저 사람들은 헬리콥터도 있고 배도 있어요. 우리도 방법을 찾아봐요. 무슨 일이 있어도 당신과 우리 아이를 지켜줄 거야. 맹세할게. 고마워요. 나한테 한 가지만 솔직히 말해줄래? 뭐든지. 네, 진수 씨. 하늘의 맹세코 당신 아이 맞아요. 정말이에요. 자기 너무 사랑해. 난 당신이 날 또 할 줄 알았어. 나도 사랑해. 난 당신과 절대 헤어지지 않을 거야.